వెల్కమ్ బ్యాక్. శరత్ కుమార్ గారు, ప్రధానంగా ఏదైనా సరే అంటే ఇటువంటి రాకెట్ కావచ్చు, ఏదైనా సరే అంతరిక్షం నుంచి మానవులు పంపించిన ఏదైనా థింగ్ ఒకటి భూమి మీదకి వస్తున్నప్పుడు దాదాపుగా వచ్చే మార్గంలోనే అది అగ్నికి ఆహుతి అయిపోతుందంటూ కూడా కొందరు చెప్తున్నారు. ఏంటి ఎంతవరకు వాస్తవం? ప్రస్తుతం చైనా ప్రయోగించినటువంటి ఈ లాంగ్ మార్చ్ 5B కూడా అలా దగ్ధమయ్యే అవకాశాలు ఎంతవరకు ఉన్నాయి? అది కొన్ని సందర్భాల్లో ఎందుకంటే అండి ఈ సాటిలైట్స్ అనేది లేకపోతే రాకెట్స్ అనేది లాంచ్ చేసినప్పుడు దానికి ఫ్యూయల్ అనేది చాలా సిగ్నిఫికెంట్ గా ఉంటుందండి. ఫ్యూయల్ ఎందుకంటే దాని లాంగ్ టైంలో దాన్ని స్పేస్ లో ఉంచడం కోసం ఫ్యూయల్ అనేది దానికి ఆల్రెడీ లోడ్ చేసి పంపిస్తారు. సో కొన్ని సందర్భాల్లో ఏంటంటే అండి ఇటువంటి లాంచ్ జరిగిన తర్వాత ఫెయిల్యూర్ అయినప్పుడు ఈ ఫ్యూయల్ కి కనుక ఎక్సెస్ ఓరియంటేషన్ లో ఏమైనా హీట్ జనరేట్ అయినప్పుడు ఆటోమేటిక్ గా బ్లాస్ట్ అయ్యే అవకాశాలు అనేది ఉంటుందండి. కాకపోతే చాలా పర్ఫెక్ట్ ప్రొటెక్షన్ మెకానిజమ్స్ తోనే ఆ ట్యాంక్స్ కానీ అంతా ఉంటాయండి. కాకపోతే అది లాంచ్ అయ్యి ఎర్త్ వైపు వచ్చేటప్పుడు దాన్ని మనం డైవర్ట్ చేయడం కోసం కనుక అయితే కొన్ని టెక్నిక్స్ అయితే సిగ్నిఫికెంట్ గా ఉన్నాయి. అవే ఇప్పుడు దానికోసమే చాలా దేశాలు ఒకవేళ వాళ్ళ దేశం పైకి వస్తే కనుక ఎటువంటి స్టెప్స్ మనం తీసుకోవాలి, ఎటువంటి స్టెప్స్ తీసుకుని దాన్ని ఫిల్ఫిల్ చేసి బ్లాస్ట్ చేసి సబ్సిక్వెంట్ గా చేయాలనే ఉద్దేశంతో ప్లాన్ చేస్తారు. ఇక్కడ ఏంటంటే దారిలో వచ్చేటప్పుడు ఫెయిల్ అవ్వడం అనేది అన్నిటికీ అది వర్తించదండి. అది బ్లాస్ట్ అవ్వడం అనేది అన్నిటికీ వర్తించదు. కొన్ని ఇప్పుడు శకలాలు అయితే కనుక అక్కడే డిస్మాండిల్ అయ్యి ఆ శకలాలు కూడా పడి చాలా చోట్ల నష్టం అనేది జరిగిన మన సిచ్యువేషన్స్ ఉన్నాయండి. ఎందుకంటే ఈ రోజు వరకు మనకి స్పేస్ లాంచెస్ తో ఫెయిల్యూర్ తర్వాత బ్లాస్ట్ అయినవి కొన్ని ఐఎస్ఎస్ నుంచి వచ్చిన క్యాప్స్యూల్స్ కానీ వాటి గురించి ఎక్కువ ఉన్నాయి. కానీ ఇది అట్లా జరుగుతుందా అనే దానికి అక్కడక్కడే బ్లాస్ట్ అయ్యి నష్టం మనకి తగ్గుతుంది అని చెప్పడానికి అవకాశాలు తక్కువ ఉన్నాయి. ఎందుకంటే 22 టన్నుల మెటీరియల్ అనేది ఇప్పుడు ఈ లాంగ్ మార్చ్ 5Bలో ఉన్న పరిస్థితుల్లో దానికి కరెస్పాండింగ్ గా అది అంత వెయిట్ అనేది ఒకసారి పడితే కనుక విధ్వంసం అనేది చాలా సిగ్నిఫికెంట్ గా ఉంటుందండి. కాకపోతే ఇప్పుడు ఏంటంటే దీన్ని ఓవర్కమ్ చేయడం కోసం ఉన్న టెక్నిక్స్ ని రేపు ఎల్లుండిలో జరగబోయే విధ్వంసానికి ఎట్లా చేయొచ్చని ప్రతి దేశం కూడా సన్నద్ధం అవుతున్నారండి. వాళ్ళ కరెస్పాండింగ్ స్పేస్ స్టేషన్స్ అనే వాళ్ళు చేస్తున్నారు. రైట్. మరోవైపు ఏదైనా సరే ఒక వస్తువు మనం సాధారణంగా కింద పడేసినా కూడా అది పడేటటువంటి వేగం అలాగే దాని బరువు రెండు కూడా మనం పరిగణలోకి తీసుకుంటూ ఉంటాం. ఇప్పుడు ఈ లాంగ్ మార్చ్ 5B కూడా టన్స్ ఆఫ్ వెయిట్ అంటూ కూడా చెప్తున్నారు విత్ ఫ్యూయల్. సో అంత పెద్ద వస్తువు అది పార్ట్స్గా డివైడ్ అయినా కూడా అది పడే వేగం కూడా పరిగణలోకి తీసుకుంటే ఏంటి, ఒకవేళ భూమి మీద పడితే ఎటువంటి సిచ్యువేషన్స్ ఉంటాయనుకోవాలి? కరెక్ట్ సార్. యాక్చువల్గా ఏంటంటే డెబ్రీస్ అనేది స్పేస్ డెబ్రీస్ అనేది వేరియస్ వెయిట్స్ లో కానీ లేకపోతే చిన్న చిన్న పార్టికల్స్ లో కానీ కన్వర్ట్ అయిపోయి ఉన్న దాఖలాలు మనం చాలా చూస్తున్నామండి. 1996 నుంచి ఈ స్పేస్ డెబ్రీస్ ఓరియంటేషన్ లో ఎక్కువ సిగ్నిఫికెంట్ యాక్టివిటీస్ అనేది ఎన్హాన్స్ అవుతూ వచ్చినాయి. అదే ఇప్పుడు చిన్న చిన్న ఒక 1 టన్ కానీ లేకపోతే కొంత తక్కువ వెయిట్ అయితే కనుక వేరియస్ టెక్నిక్స్ అంటే మన చేపలు పట్టే నెట్ లాంటిది ఒక జైంట్ నెట్స్ అంటామండి, అటువంటి వాటిల్లో మనం ఇంప్లిమెంట్ చేయొచ్చు. బట్ అది ఆర్బిట్ లో ఉంటే కనుక దాన్ని క్యాచ్ హోల్డ్ చేసి మనం పట్టుకోవచ్చు అండి. అలాగే లేజర్స్ ఓరియంటేషన్ లో చూసి దాన్ని అక్కడక్కడే బ్లాస్ట్ చేసి చిన్న చిన్న పార్టికల్స్ కింద కన్వర్ట్ చేసి ఎక్కువ విధ్వంసం జరగకుండా ఉండడానికి ట్రై చేయొచ్చండి. బట్ అన్ఫార్చునేట్లీ ఏంటంటే ఇక్కడ ఇది 22 టన్నుల వెయిట్ ఉండి దాంట్లో ఫ్యూయల్ కానీ కంటెంట్ అంతా కూడా ఉండి అది రావడం వల్ల ఇటువంటి టెక్నిక్స్ అన్ని ఇంప్లిమెంట్ చేయడానికి ఖచ్చితంగా ఉండకపోవచ్చండి. దీనికల్లా ఆల్టర్నేట్ ఏంటంటే ఈ ఆర్బిట్ రీ ఎంట్రీ జరుగుతున్నప్పుడు ఫోర్స్ఫుల్ ఆర్బిట్ చేంజ్ చేసి అది సముద్రం వైపు మళ్లించడానికి ట్రై చేయగలగడానికి అవకాశం అనేది ఒకటి అయితే ఉంది అండి. బట్ దాని కంట్రోల్స్ అంతా కూడా మేజర్ గా ఏంటంటే చైనా లాంచ్ చేసినప్పుడు చైనా దగ్గర ఉంటుంది. బట్ ట్రాకింగ్ అనే దాంట్లో ఇప్పుడు యూనివర్సిటీ ప్రొఫెసర్స్ కానీ లేకపోతే నాసా సైంటిస్టులు కానీ చేస్తున్నారు. బట్ వాళ్ళు ఎంతవరకు దాన్ని డైవర్ట్ చేసి మళ్ళీ సముద్ర జలాల్లోకి పంపించగలుగుతారనేది ఒక క్వశ్చన్ మార్క్ అండి. ఇవన్నీ కాకుండా కూడా స్లింగ్ షాట్ అనే ఆప్షన్ కానీ లేకపోతే రీఆర్బిటరీ చేయటం కానీ లేకపోతే కనుక బ్లాస్టింగ్ చేసి చిన్న చిన్న పార్టికల్స్ కింద కన్వర్ట్ చేయడం కానీ చేయొచ్చు. బట్ 22 టన్నుల్ని మనం బ్లాస్ట్ చేస్తే అది శకలాలు ఎన్ని వేల లక్షల కింద మారి ఎక్కడెక్కడ డిస్ట్రిబ్యూట్ అయి పడతాయో అనేది క్వశ్చన్ మార్క్ కింద ఉండిపోతుందండి. అలాగే ఆ స్పేస్ డెబ్రిస్ అనేది అది చిన్న చిన్న పార్టికల్స్ తో కనుక అక్కడే మనం బ్లాస్ట్ చేయడానికి కనుక ప్రయత్నిస్తే ఆ పార్టికల్స్ అనేది కొన్ని లక్షల పార్టికల్స్ కింద చేరి ఆర్బిట్ మొత్తం కూడా అవి డిస్ట్రిబ్యూట్ అయిపోయే పరిస్థితులు ఉన్నాయండి. దానివల్ల ఏంటంటే ఫ్యూచర్ లో లాంచ్ చేయాల్సిన శాటిలైట్స్ కానీ ఆల్రెడీ ఎగ్జిస్టింగ్ శాటిలైట్స్ లో ఎర్త్ ఆర్బిట్ లో 300 కిలోమీటర్స్ ఓరియంటేషన్ లో ఈ రాకెట్ అనేది ప్రస్తుతం మూవ్ అవుతూ ఉందండి.
సో అంటే ఏంటంటే అది మన లోయర్ ఆర్బిట్ లో ఉన్నట్టండి. సో ఆ లోయర్ ఆర్బిట్ లో మనకి సిగ్నిఫికెంట్ శాటిలైట్స్, అన్ని దేశాలకు సంబంధించిన సిగ్నిఫికెంట్ శాటిలైట్స్ ఉన్నాయి. ఒకవేళ అటువంటి సిచ్యువేషన్ లో మనం ఏమైనా చేయదలుచుకుంటే కనుక ఈ ఎగ్జిస్టింగ్ శాటిలైట్స్ అన్ని కూడా డిస్టర్బ్ అయ్యే అవకాశం ఉంటుంది. దానివల్ల చాలా నష్టం అనేది జరిగేది స్కోప్ ఉంటుందండి. దానికి అందుకని అది భూగోళ భూ కక్షలోకి వచ్చే వరకు కూడా దాని ఓరియంటేషన్ మనం సిగ్నిఫికెంట్ గా ట్రాకింగ్ చేస్తున్నాం తప్పితే అది ఎక్కడికి వస్తుంది, ఏమొస్తుంది, లేకపోతే అది న్యూయార్క్ లో పడుతుందా, లేకపోతే కనుక సిడ్నీలో పడుతుందా, లేకపోతే డైవర్ట్ అయ్యి పూర్తిగా ఇండియా పైకి వస్తుందా, లేకపోతే అనేది ఎవరు కూడా చెప్పలేని పరిస్థితులు ఉన్నాయండి. రైట్. అందుకని ఆ సైంటిస్ట్ కూడా మనకి ఈ లొకేషన్స్ అన్ని స్పెసిఫై చేసి ఇక్కడ ఉండే అవకాశాలు అనేది కూడా వాళ్ళు ఒక కాషన్ చేసి మనకి చెప్తున్నారండి. యా ఎగ్జాక్ట్లీ. థ్యాంక్ యూ సో మచ్ శరత్ కుమార్ గారు, చాలా విలువైన విషయాలు మాకు అందించినందుకు. ఓవరాల్గా చూసుకుంటే అదుపు తప్పిన చైనా రాకెట్ లాంగ్ మార్చ్ 5B అయితే ఇప్పుడు ప్రపంచ దేశాలను భయాందోళనకు గురి చేస్తుంది. ఎక్కడ ఎప్పుడు పడుతుంది అనేటటువంటి సమాచారం లేకపోవడం కూడా కొంత ఆందోళన కలిగిస్తుంది. ఇప్పుడు ఒక షార్ట్ బ్రేక్ తీసుకుందాం. బ్రేక్ తర్వాత మిగిలిన అప్డేట్స్ చూద్దాం. స్టే ట్యూన్.